우리가 사랑한 러블리즈 컴백 러블리즈가 성숙해진 모습으로 돌아왔습니다 아련함의 대명사 러블리즈만의 색깔이 녹아있는 미니 6집 앨범 원서포너타임으로 돌아온 러블리즈 이게 이 뜻이 옛날 옛날에라는 뜻이에요 그 시절 전 이 노래를 녹음하면서 데뷔 때가 생각이 나더라고요 그때를 떠올리니까 뭔가 감회가 좀 새롭더라고요 지금 이 쇼케이스를 하는데도 되게 지금 뭔가 감동적이고 우리가 이렇게 많이 성장했구나라는 생각이 들면서 러블리즈는 타이틀곡 그 시절 우리가 사랑했던 우리로 성량하면서도 더욱 깊어진 감성을 선보이며 대중들에게 공감대를 불러일으켰습니다 후렴구에 걱정마 우릴 잃은 계절이 슬프지 않도록 되게 이 표현이 인상 깊고 저희 러블리즈의 감성과 좀 잘 어울리는 것 같아서 이 부분이 저는 되게 인상 깊은데요 현재 진행형 사랑스러움을 흩날리며 아련한 감성으로 돌아온 러블리즈 또 한 단계 성장한 러블리즈의 활발한 활동을 기대하겠습니다 그 시절 우리가 사랑했던 우리 제목부터 뭔가 이렇게 너무 로맨틱하고 아련하고 막 몽글몽글한 마음이 들지 않나요? 러블리즈 분들만의 이런 청량하면서 아련한 약간 그런 느낌이 너무 좋더라고요 여러분들도 한번 러블리즈 분들의 짙은 감성에 빠져보시길 바랄게요 아이돔이 넘치는 진소리가 전해드리는 아이돌 뉴스 더 많은 소식을 받고 싶으시다면 구독구독! 좋아좋아!